มาเด้อครูบา เอา เมนูมาฮอดพี่น้อง ครับผม พริกใส่ลงไปเลย อ้าว นี่ เอา พ่อใหญ่ชูเฮา ใส่ลงไปเลยครูบา ใส่หลายแซ่บหลายคือจั่งเขาเจ้าว่า น้ำปลา ครับผม อู้ ครับผม ใส่ลงไปเลย เป็นเกลือจักหน่อย เกลือแล้วก็ อันนี้สิเป็นเพี้ยนะครับ ใส่ลงไปเลยเพี้ยเรา แล้วก็ ครับผม ข้าวคั่ว อันนี้สิเป็นคั่วเอง เนี่ย ใส่ลงไปเลย หอมๆ สูตรลาบเหนียวครูบา เอา โอ้ กลิ่นข้าวคั่วหอมแฮง เอา ครับผม ใส่เป็นถุง คน มันเข้ากันนะครับ เพิ่มข้าวคั่วจักหน่อยนะ มันบ่แข็ง นี่ ให้มันแข็งๆ ลาบเหนียวเป็นแข็งจั่งแซ่บ ใส่ข้าวคั่วหลายๆ มาครูบา อันนี้เฮาสิแบ่งไว้สำหรับคนที่ว่าบ่กินขมเนาะ แบ่งไว้เลย ครับผม คนที่ว่าบ่กินขมเฮาก็แบ่งไว้ นี่ ครับผม เอา ใส่บีลงไปเลย เพิ่มความขม ลาบเหนียวนี่ขมๆ หนู คักเด้ครูบา คัก เอา ครับผม ผักเฮาก็มีต้นหอม ผักชี แล้วก็ใบบักหูดนะครับ นี่ เอา มือกล้องมึงติดอะ อู้ ครับผม ใส่เลย ใส่ลงไปเลยครูบา นี่ ครับผม ปรุงเฮา เอา ผม เข้าให้มันเข้ากัน นี่ ปึ้ง ถ้าแม่นเฮาใส่ถุง เวลาคน มันจั่งสิเข้าน้ำเข้าเนื้อเนาะครูบา เอา ใส่ถึงพามเนี่ย หอมบ่ต้องถาม หอมบ่ครับ ยิงสิ ยิงเลย ได้ ข้าวคั่ว อันนี้ข้าวคั่วนะครับผม มาครับครูบา ผมผักเฮา แก้คาวก่อน ฮ้อนท้องวาบๆ สารคามน้ำบ่ต้องให้ท้องเสีย ฮ้อนท้องวาบๆ มาเด้อครูบา นี่ครับผม ผักชีเฮา แก้ม ครับ มา คำใหญ่ๆ เลย ครับผม ซิม ซิม ตัวใหญ่แฮงบ่สิ นี่ ม่วนเขาสิ เนี่ย มีขาว นี่กำลังแซ่บเอาพี่น้อง หามาเบิ่งก่อน เนี่ย นะ เก้าหน่วยครูบา เนี่ย คำจัมโบ้ แซ่บครับครูบา มื้อนี้ ลาบเหนียวสูตรน้อยครับ พ้อกันคลิปใหม่ คลิปนี้ก็สวัสดีครับ